안녕하세요. 한수 높은 사주명리를 이제 개설했고요. 오늘 첫 방송입니다. 아, 무엇을 할까 싶다가 일단 뭐 제 소개를 잠시 드리자면 이걸 해도 되나 좀 망설였는데 한수 높은 원래는 제가 수능 영어라고 해서 어, 한 20년 동안 이제 수능 영어 강의를 하고 이 수능 영어에 대해서 왜 외국인이 못 알아먹는 그런 이야기에 대한 함의를 이야기하면 할수록 자꾸 이제 음모론자가 되더라고요. 그러니까 그러면서 이제 수능 영어의 어떤 그 백도어라고 하나요? 이 형태적으로 뭔가 이렇게 그 약점이 있어가지고 사실은 잘 몰라도 한 2등급 이상 나오는 이 구조 파악을 하면서 이걸 고발하다가 물론 그것도 지금 진행하고 있는데 이제 제가 이래 말씀드린 이유는 뭔가 하면은 수능 영어라든지 이래 학문을 하다 보면은 이 세상에 대한 어떤 세상의 원리를 자꾸 알고 싶어지거든요. 그래서 이제 세상의 원리를 왜 지금 가지고 있는 이러한 그 왜 이거 뭐라나 공인된 어떤 툴이 있고요. 그다음에 이제 뒷배경에 우리가 좀 무시하는 그런 툴이 있는데 사실 그게 옛날에는 이제 이게 하나의 과학이었고 뭐 철학이었고 그렇죠. 그리고 우리 그 당군 할아버지께서도 제사장이었고 그렇죠. 그리고 이제 그 천문을 가지고 세상을 다스리고 하셨잖아요. 그죠? 그런데 그럼 이 버릇이 어디 가느냐 하면 갑니다. 그죠? 이런 하늘의 기운이 땅에 있고 그게 인간의 이렇게 적용이 되는 근데 이제 그래서 제가 이 사주 명리를 보니까 아이고 이거 하늘의 천문인 갑을병저 무기경신임계라는 요 10가지 기운하고요. 그러니까 요거하고 요거 그죠? 뭐 다 적겠습니다. 그다음에 자축인묘 진사오미 신유술해라는 요 12가지의 기운이 그러니까 이제 F 이퀄 MA라는 우리 이제 이게 뭡니까? 이게 사실은 그 힘의 백타성이 있죠. 근데 이게 구체적인 이 전체를 갖다가 한꺼번에 함축한 거고요. 이걸 이제 뭐냐 구체적인 힘의 방향성을 이제 10개의 하늘의 기운하고 땅은 하늘하고 좀 다르죠. 그죠? 왜냐하면 이게 이 코너마다 이렇게 버퍼링을 좀 해줘야지 물질이 존재해요. 그래서 요 두 가지의 기운을 가지고 그럼 이게 뭐죠? 위로 가고 그 기운이 한쪽 이게 특정 방향성에 대한 이걸 이제 뭐라 그러나 스칼라 벡터라는 이런 이게 죄송합니다. 요건 편집을 하든지 아니면 저 편집 없이 그냥 그대로 한번 올려볼게요. 자, 그래서 근데 이제 저 이제 편집 안 하기로 했거든요. 그냥 그대로 가겠습니다. 뭐 실수는 실수대로 그냥 받아주시면 좋겠습니다. 그래서 이런 어떤 구체적 벡터 양을, 그러니까 위로 가냐, 아래로 가냐, 옆으로 퍼지냐, 그렇죠. 내면으로 들어가냐, 외부로 나가느냐, 이런 구체적 이야기의, 이제 조합. 이런 거를 가지고 세상의 어떤 해프닝을 이렇게 가늠도 하고, 물러나고, 나서고 이런 게 있단 말이에요. 그죠? 근데 세상이 점점점 이렇게 변해 갈수록 실제로 하늘의 이 그 이제 원리를 세상의 원리를 만약 저라면 숨길 것 같아요. 그죠? 제가 만약 세상을 이렇게 만든 조물주다. 그러면 왜 이런 게 있죠? 매트릭스를 내가 만들었는데 가상현실을 만들었는데 거기에 NPC들이 이 세상이 돌아가는 원리를 없애야 되죠, 그죠? 고인물들은 왜 이런 걸 갖다가 이제 알아가지고 이제 잘 가는데 보통 이 세상의 원리를 가장 쉽게 이제 이렇게 숨기던 방법 중에 하나가 이 뭐죠? 이런 것들 갖다가 하나의 미신으로 치부하면서 이렇게 이제 잘난 사람이 아닌 못난 사람들이 하는 것으로 가게 되면 사람들이 점점 찾지 않죠. 그래서
세상의 원리를 알면 알수록 세상에 이제 두 가지입니다. 그 이제 세상에 나오지 않고 숨게 되어지는 것도 있을 수 있습니다. 자, 뭐 다 이제 없애고, 그럼 이제 오늘 제가 한 수 높은 사주 명리를 이렇게 오늘 설명드리면서, 그럼 이게 무슨 채널이냐? 이렇게 명리를 보는 거죠. 이제 개인의 어떤 운의 흐름의 승패를 보는 것도 있겠지만, 자, 이거 가지고, 그래, 방금 했듯이 세상의 원리도 한번 알고 싶어지지 않나 이거죠. 그죠? 그래서 오늘 한번 이런 거 한번 소개를 하는 것으로 첫 이렇게 이제 이 채널에 그 강의로 한번 올려볼까 싶어요. 자, 이게 그럼 이게 10개고요. 요게 10개. 예, 그다음 요게 12개입니다. 그럼 합치면 120개가 돼야 되는데 이게 60개가 됩니다. 왜 그런가에 대한 원리는 뭐 시간이 나면 또 말씀을 드리고요. 그럼 이 60개인데 이게 딱 30개 되는 지점에서 그 30 지점에서는 뭔가 하면은 하늘의 기운은 이제 같은데 가령 예를 들어서 어떻게 있을까? 예를 들어 뭐 가벌병정 무기 경신 합시다. 그죠? 경신. 그럼 신이면 예, 이렇게 생긴 거거든요. 아, 이게 아니다. 이게 아니고 예, 여기 이건 땅의 기운이고요. 이렇게 보면 요거요. 요게 하늘의 기운입니다. 매 이제 거기 1년마다 요게 신이 되거든요. 그러면 예를 들어서 이제 2021년도가 신축이에요. 그럼 이제 30년 전이면 91년도죠. 예, 1991년이 신미입니다. 그럼 이제 이게 뭘 말씀드리고 싶은가 하면은 이게 하늘의 기운은 똑같은데 땅의 기운이 이제 충미충이라고 이게 진짜 반대의 기운이죠. 그래서 같이 있으면 쾅 부딪히고요. 다르게 있으면 방향성이 다릅니다. 그럼 예를 들어서 축이 왼쪽으로 간다면 이제 미는 뭐 오른쪽으로 가는 거죠. 저 이해 가시는가? 그러면 같은 주제를 가지고 방향성을 다르게 합니다. 내가 이걸 왜 방향이라고 했는가 하면 지지는 왜 방향인가 하면 방이죠. 자축이묘 진사오미 신유술해가 이게 봄여름 가을 겨울의 방위를 뜻하거든요. 시간을 뜻하고. 왜 우리는 왜 이 뭐라나 자시에 만나자 해시에 만나자지 갑시에 만나자 계시에 만나자 하지 않잖아. 그죠? 그래서 이게 주제별에 의해서 방향성이라고 합니다. 예, 그렇죠. 그죠? 그래서 이런 식으로 보시면 돼요. 그래서 제가 좀 이렇게 말씀 좀 드리고 싶은 거는 뭔가 하면 이겁니다. 예를 들어 21년, 자, 21년에 보시면, 뭐죠? 이제 사건들이 좀 있습니다. 이렇게 보시면은, 그죠? 그 이제 큰 사건들이 좀 있죠. 그죠? 근데 이제 21년에 보면, 이제 주요 사건이라고 이렇게 치면은 뭐가 이렇게 나오는가 하면, 이제 대한민국에서 이게 뭐 위키피디아 제일 먼저 낙태죄가 폐지되었다. 1900 2021년 이게 신민년이죠. 그죠? 그러면 이제 그럼 낙태죄면 여성에 관련된 이야기잖아요. 그러면 이제 30년 전에 그럼 낙태죄의 어떤 그 이제 폐지가 되면서 어떻게 보면 이제 피해 여성의 뭐 이런 게 있잖아요. 그 기분이 증거를 앞서는 어떤 법적 판결이나 이런 게 해서 여성들의 힘이 굉장히 세져진 시대죠. 자, 근데 이제 이걸 갖다가 주용 사건으로 내가 썼었네요. 그죠? 그럼 1991년도를 보면 내가 이게 좀 이제 이게 어떻게 된가 하면은 어 이게 1991년도 때 최초로 이제 우리 한국에 성폭력 상담소가 열렸어요. 지금 제가 뭘 얘기하고 싶은가 하면 21년도의 주요 쟁점 중에 여성의 인권이 이제 강화된 어떤 그 해라면 30년 전에는 같은 그 테마가 여성에 관련된 이야기가 나오는데 그게 이제 반대적 기운이죠. 그러니까 약자의 어떤 보호. 그죠? 그러니까 비슷한 주제인데 방향 전환입니까? 이제 주체에서 보호 쪽으로 이렇게 보호하자. 뭐 이런 여러 가지 이야기들이 나오죠. 그죠?
좀 쉽게 좀 해봅시다. 1999년도 때 영화를 보시면은, 가령 예를 들어 어떤 게 있는가 하면, 1991년도 영화에, 예, 터미네이터. 터미네이터. 물론 이제, 뭐, 이게 저의 그 주관적 어떤 그 순인데요. 와, 저는 터미네이터 2였죠. 그죠? 이거 보면서, 와, 이런 영화가 있었나. 상당히 이때까지 뭐 그럼에도, 야, 이런 또 쇼킹한 영화를 본 게 터미네이터 2예요. 그러니까 외부에서 이제 내부로 이제 터미네이터 2가 들어왔단 말이에요. 자, 근데 이제 1900 아니죠. 2021년 영화를 한번 보면 영화가 어떤 게 있는가 하면 어 오징어 게임. 오징어 게임 한번 볼까요? 2021년도 때 9월 달에 이제 뭡니까? 나왔죠. 그러니까 영화라는 게 외부에서 들어온 데 비해서 그러니까 그 2021년도 같은 경우는 그러니까 세계에서 어떤 굉장히 좋은 영화가 이제 우리 한국에 들어왔던 거예요. 근데 이제 2021년도 때는 영화의 플랫폼이 아니라 좀 형태가 바뀌는 거죠. 그죠? 그 이제 방향이 좀 바뀌면서 왜 OTT 맞나요? 그죠? 그런 이런 그 집에서도 볼 수 있는 좀 개념도 바뀌면서 이 오징어 게임이라는 것이 이제 전 세계를 이렇게 한번 강타했지 않느냐. 그렇죠. 뭐, 궤변이라 할 수 있죠. 그죠? 뭐, 계속 한번 가봅시다. 그럼 예를 들어, 2022년이, 임신이거든요. 그 다음에, 그러면 2022년 92년도가, 이게 이민입니다. 그러니까, 요게 이제 사주용으로는 그 인신충이라고 해서 같이 있으면 쾅 이렇게 충돌하지만 따로 있으면 방향성이 뭐 이게 왼쪽 또는 오른쪽이면 이게 위쪽이면 이게 아래쪽, 이게 아래쪽이면 이게 위쪽으로 가면 이건 아래쪽. 그죠? 이게 발산하면 이거는 수축하는 그런 건데 여기서 제가 또 하나 또 말씀을 드리고 싶은 거는 뭔가 하면 그 하늘의 기운이 임이죠. 그죠? 임하고 이렇게 합되는 게 정임합이라고 있어요. 이게 뭔가 하면 정임합목이라고 합화목이라는 이 명리 용어가 있는데요. 요게 생명력을 이제 그 탄생시키는 거죠. 그러면 우리 지금 우리 80억 인구가 이제 생명이라고 할 수 있는 이 목숨과 이 비슷한 어떤 하나의 이 믿는 바나 이 툴이 있습니다. 그게 뭔가 하면 돈입니다. 그 경제죠. 경제입니다. 그죠? 이 먹고 사는 문제란 말이에요. 그러면 이 정임이라는 정화불이 들어올 때, 임수물이 들어올 때는 이 경제적 이슈가 이제 생깁니다. 좀 많이. 가령 예를 들어서 우리 한국의 경제 개발 5개년 계획을 한번 보시면 요게 아까 말씀드렸죠. 2년이잖아요. 그죠? 매 2년마다. 그러면 이게 뭔가 하면 1년마다 그러니까 왜 가벌병정 무기경신 임계 10개니까 각각 1부터 시작해서 10까지가 계속 여기 뭐냐 이게 1이 신이에요. 그럼 2는 임이죠. 그러면 1902는 임이란 말이에요. 그게 임수가 들어오는 거죠. 그럼 5년 후면은 이제 1962년에서 이제 뭐냐 5년 후면은 정화불이 들어오는 거죠. 그럼 정임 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 어때요? 네 번에 걸쳐서 있었단 말입니다. 여기 보시면. 그죠? 1900 이제 하여튼 그래. 여러 가지에서 1962년도 때 이렇게 5개년 계획으로 해서 5년 동안 하고 이렇게 총 7차네요. 그죠? 그렇네. 근데 전 제가 일단 4차까지는 알고 있었는데 그때까지 교과서에서 좀 배운 것 같은데 이렇게 되었고요. 이때는 제가 제가 91년 군번이니까 91, 2년도 때 군에 있었는데 사회적 분위기가 되게 좋았어요. 이게 취업이 정말 잘 되었거든요. 근데 이제 그러면 사회적 분위기로 봤을 때 취업이 어때요? 같은 걸 얘기했을 때 정반대죠. 그렇죠. 가령 예를 들면 이 정도만 설명해도 되지 않겠나 싶습니다. 그렇겠죠, 그죠? 자, 또 한번 볼까요? 이제 좀 지루하죠? 그러면 이제 좀 지루하지 않도록 제가 한번 해볼게요. 94년도.
이제 갑술이죠. 자, 여러분 94년도 때 가령 예를 들어 우리 저기 94년 김영삼 대통령의 이 저기 뭐야 세계화 이게 94년 말 돼 가지고 11월 달에 어, 세계화를 선언하세요. 그러니까 갑술년에 이제 우리 김영삼 대통령께서 세계화를 선언하십니다. 자, 근데 이제 94년에서 30년 후로 가면 24년이죠. 그럼 갑진입니다. 그럼 이제 진술충이라는 거죠. 이때는 이제 우리 윤석열 대통령께서 이제 연말에 그러니까 이분은 11월 달에 윤석열이죠. 아이고 내가 지금 아이고 예. 예. 이게 계엄령을 선언하셨습니다. 그렇죠. 이것도 보세요. 그러니까 기운이 밖으로 나가고 안으로 나가고 이런 게 어때요? 지금 재밌죠? 그렇죠. 그럼 여러분들 이제 거꾸로 한번 얘기하는 거예요. 우리 25년도에 어떤 전망을 해보는 거죠. 그죠? 전망. 그 예를 들어서 이제 전망을 하면은 이제 거꾸로 이제 94년, 95년도 때 어떤 일이 있었느냐. 그죠? 그 이런 거를 가지고 거꾸로 한번 전망이 되는 거 아니에요. 그래서 그러면 저는 이제 그래 95년도 때 저 6월 달에 있죠. 그죠? 어, 95년 6월을 치면 6월에 30여 개 한 6년 만에 이게 무슨 일이 벌어졌는가 하면 이제 지방선거가 있었어요. 그러니까 1995년 5월 27일에 요게 최초로 여기 이제 이 뭐냐 아니 최초가 아니죠. 옛날에 있었는데 이게 한 30년 동안 중앙 집권을 하다가 이제 지방 분권 시대가 열린 거란 말이에요. 하여튼 그렇습니다. 그러면 2025년도 때는 6월에 선거가 없죠. 원래는 없었단 말이에요. 그렇잖아요. 그래서 저는 이게 저도 이제 그러니까 95년도 때 이제 지방선거가 이제 부활을 했단 말이에요. 그렇죠. 부활을 했고 이제 지방자치제, 그 자치제의 어떤 시작이 95년도면 그럼 전 이제 그럼 이때 선거는 없네 그러면 이제 이런 거잖아요. 그럼 이게 명리가 좀 내가 틀렸나? 이럴 수도 있지만 또 인간이잖아, 그죠? 내가 믿는 바를 좀 밀고 나가고 싶어가지고 야 그러면 이게 지방자치제가 시작되면 이때는 지방자치제가에서 다시 중앙 중앙 이제 집권으로 다시 이제 시장인가? 뭐 이렇게 아직 모르죠. 이제 왜 그런가 하면 이제 2025년 이제 4월 달 지나고 있잖아. 그죠? 그런 상황에서 뭐지 싶었는데 아이고 최근에 왜 이 탄핵이 되면서 이 6월에 대선이 이제 개최가 되는 거예요. 맞죠? 2025년 6월 대선 맞나? 잠깐만요. 6월 선거 6월 모의고사에 왜냐하면 제가 저기 아까 영어를 가르치다 보니까 이제 이게 6월 치면 이게 모의고사부터 먼저 나오죠. 잠깐만요. 한번 쳐볼게요. 대통령 선거를 치면 나오나? 나오네요. 그죠? 전 그래가 예상을 하면서 없는데 했는데 갑자기 이렇게 탄핵이 되면서 대선이 나오니까 저는 제 혼자 소름 뭐 이런 게 있잖아요. 그죠? 어. 이러니까 명리를 그만둘 수가 없어요. 한번 이렇게 시작하면서 이렇게 공부를 하면서 이게 내가 틀렸나 맞았나도 보고 그죠? 특히 이제 제가 MBTI나 심리 상담 이런 것도 공부를 해서 우리 친구들한테 특히 이제 학생들한테 이제 많이 공부에 도움이 되도록 했는데 근데 사주만 한 게 없더라고요. 보면 그 친구의 성향을 가지고 이렇게 그 결에 맞추어서 이제 수업을 이제 진행을 해주면 상당히 효과를 봅니다. 그 친구가 그 이제 공부 운대가 이든 아니든 간에 그런 게 있더라고요. 그래서
제가 지금, 그렇죠. 나이가 제가, 그러니까 91년, 아까 91년도 군번이 8과번이거든요. 그러면, 예, 그래서 지금 이쯤 되면 이제 인생 이제 2막장을 펼쳐야 되지 않겠습니까? 그죠? 그런데, 아, 이 사주라는 툴을 가지고 이 개인의, 뭐랄까, 이제 이 성패도 한번 알아보는 것도 좋지만 이 세상의 원리에 관련되어서도 한번 이렇게 좀 담론을 했으면 좋을 것 같아요. 그래서 그 블로그도 이제 한 수 높은 사주 명리 딱 한 수만 높으면 되잖아요. 어떤 특정 분야에서. 왜냐하면 다른 훌륭한 선생님들의 어떤 강의가 저보다 잘하는 부분이 많죠. 그럼 저는 저 나름대로의 딱 그 어떤 특정 분야가 딱 하나만 더 높아도 되지 않겠나. 그래서 그런 어떤 겸허한, 겸손한 마음과 또 그럼에도 나도 공부 좀 한다, 친다. 그죠? 요렇게 이런 것도 있지 않느냐. 그렇죠. 그렇게 해서 이제 한수 높은 수능 영어가 아니고 한수 높은 사주 명리를 오늘 처음으로 오픈을 했습니다. 저 이거 그 편집하지 않고 앞으로 편집 안 하고요. 조금 이제 이런 거부터 해서 좀 이렇게 답답하실 수도 있는데 그냥 올리겠습니다. 그렇죠. 어, 그래서 첫 강의는 이렇게 시작을 하면 되지 않겠나 싶습니다. 재밌게 같이 명리를 가지고 세상의 원리와 인간이 사는 이야기를 했으면 좋겠습니다. 어, 예, 끝. 안녕. 예, 오늘 여기까지 하겠습니다. 예, 예, 끝. 예, 끝나겠습니다. 이 끝을 어떻게 하지? 예, 예, 끝.